Priyadarshi. Hi. Yay! Hi! How are you? I am good. Quarantine life salons లేకపోవడం మొత్తం మీ మీదే కనిపిస్తుంది. Hey, I'm still looking like interestingly different and all. So. Totally new look. Yeah, kind of. Neha, how are you? I am good. How are you? How's life? How's quarantines going on? Quarantine has been great so far. Sorry, my headphones much for no. I think for the better quality, I thought. But keep telling me how quarantine has been good and lockdown has also been good, and so far everything is good. And with loser, it got better. Yes. So, Yeah, coming to the point straight away, loser is like ఇప్పుడు ప్రతి ఒక్కరి నోట్లో అదే మాట. ప్రతి ఒక్కరు ఏం చూస్తున్నావు అంటే లూజర్ సిరీస్ చూస్తున్నాను. ప్రతి ఒక్కరు ఏంటంటే అదేమైనా ట్విస్టా, అట్లెట్లా ఎండ్ చేసిండు, ఇదే అడుగుతున్నారు. మేము లూజర్ గురించి ఇంటర్వ్యూ వెళ్ళబోతున్నాను, అట్లా ఎట్లా క్లైమాక్స్ చేసి ఐ డోంట్ వాంట్ టు రివీల్ దట్, బట్ కొన్ని క్లైమాక్స్ దేవర్ లైక్ సో ఇన్ని డౌట్స్ ఉన్నాయి. టెల్ us about లూజర్ జర్నీ. లూజర్ నాకు లాస్ట్ ఇయర్ అభిలాష్ కథ చెప్పాడు అండ్ నాకు వినంగానే చాలా ఇంట్రెస్టింగ్ గా కొత్తగా అనిపించింది. నాకంటే ఇప్పుడు దాకా నేను ఒక ఐ నెవర్ ప్లేడ్ ఎయిర్ రైఫిల్ షూటర్ ఆన్ స్క్రీన్ అండ్ ఐ హావ్ నెవర్ ప్లేడ్ సంథింగ్ లైక్ సూరి యాదవ్ ఎర్లియర్. అండ్ ఆ క్యారెక్టర్ లో ఉండే వల్నరబిలిటీస్, ఆ క్యారెక్టర్ ఆర్క్ అండ్ హిస్ రిలేషన్షిప్ విత్ హిస్ బ్రదర్, హిస్ గర్ల్ ఫ్రెండ్ అండ్ the other two important characters, Ruby Shabana and Wilson. ఈ జర్నీ చాలా బాగుండే. సో నేను ఇంకా I said big yes. Also because there was Annapurna Studios, there was Spectrum Media, and there was Z5. So Huge. I thought, yeah, why not? Yeah. That's definitely well. And honest గా చెప్తున్నాను ప్రియదర్శి, నేను Z5 మెంబర్షిప్ ఎక్స్పైర్ ఎప్పుడు అయిపోయింది. మళ్ళీ లూజర్ చూడడం కోసం మాత్రమే రెన్యువల్ చేసుకున్నాను. యా ప్లీజ్ చెప్పండి మీ ఆడియన్స్ కి ఎంత అయిందో సబ్స్క్రిప్షన్. ఓకే, ఓ సబ్స్క్రిప్షన్ కి ఎంత అయిందా? 999. అంటే 1 year కి కదా? 1 year తీసేసుకున్నా. ఇంకా పెట్టేదేదో ఇంకొకటేసారి మంచిగా తీసేసుకుందాం, అందరు ఫ్యామిలీ అందరు కూడా స్ప్రెడ్ చేసేయచ్చు కదా అని. వెరీ గుడ్. నో, నేను అదే చెప్దాం అనుకుంటున్నా ఆడియన్స్ కి. లైక్ చాలా మంది ఏంటంటే చాలా ఎక్కువ ఉందని నేను ఇంత కష్టకాలంలో ఆస్కింగ్ పీపుల్ to pay so much to watch content is a tough thing. So it's 99 rupees. మీరు 1 month కావాలనుకుంటే there's also 49 rupees pack కూడా అవుతుంది. So I think you can all spend that much and maybe watch Loser. So true. కంప్లీట్ పైసా వసూల్, మోర్ దాన్ ఇంకా ఎక్కువ ఎదురిచ్చినట్టే ఉంటుంది చూస్తే మాత్రం. థ్యాంక్ యూ సో మచ్. మీరు అంత మంచి మాట్లాడినారు. థ్యాంక్ యూ Neha. Thank you so much. You've been so kind. I mean it, but thanks to you too. But loser mottam journey, it is about sports player being in that sports player shoes, all that mottam చూపించారు వెనకాల జరిగేటటువంటి పాలిటిక్స్ కానీ సాక్రిఫైసెస్ కానీ అన్ని కూడాను. సో ఏ పార్ట్ లో మీరు ఎమోషనల్ గా ఎక్కువగా అటాచ్ అయ్యారు? ఏ పార్ట్ లో ఎమోషనల్ గా మీరు ఎక్కువ అటాచ్ అవ్వడం కానీ డిస్టర్బ్ అవ్వడం కానీ ఏదైనా జరిగిందా సబ్జెక్ట్ లో? ఐ మీన్ పర్సనల్ గా. అంటే పర్సనల్ గా అంటే అఫ్ కోర్స్ ద క్యారెక్టర్స్ వాళ్ళు రాసినప్పుడు కూడా దే వెరీ మీటియర్. అంటే ఇట్స్ నాట్ లైక్ ఏదో షార్ట్ ఉంది కాబట్టి రావాలి, లేకపోతే కథ చెప్పాలి కాబట్టి రావాలి కాదు. బట్ దే ఆల్సో క్యారీడ్ అ లాట్ ఆఫ్ ఎమోషనల్ బ్యాగేజ్ విత్ ఇన్ దెమ్ యాజ్ క్యారెక్టర్స్. అండ్ మీరు చూసినట్టయితే అంటే రూబీ సాక్రిఫైస్ అంటే పెద్ద కల్పిక యాడ్ చేసింది. సో నో, పెద్ద రూబీ శివానా, ఐ వాస్ టాకింగ్ అబౌట్ రూబీ శివానా. అండ్ వెన్ షీ డిడ్ దట్ క్యారెక్టర్ ఇట్ వాజ్ తన డ్రీమ్ అంటే ఎట్లా స్టార్ట్ అయింది, బట్ అట్లీస్ట్ సూరి డ్రీమ్ కోసం అయినా సరే చేయాలని ఆ ఉద్దేశంతో తను చేయడం. ఇట్ వాజ్ ఆల్ రియలీ నైస్ టు అండ్ ఆల్సో విల్సన్స్ అది పోలీస్ స్టేషన్ లో కేసు ఆపర్ తీసుకోవడం కానీ. సో దే కపుల్ ఆఫ్ ఎలిమెంట్స్ వేర్ ఐ వాజ్ ఎమోషనల్లీ రూటెడ్ టు దట్ పర్టికులర్ సీన్స్. బాగుండే అవన్నీ. ఓకే, డెఫినెట్లీ. నేనైతే ఏం రివీల్ చేయట్లేదు, మీరే మంచి మంచి ట్విస్ట్లు అయితే చెప్తున్నారు. ఐఎమ్ జస్ట్ సేయింగ్. నో, ఐ వాంట్ అంటే నేను ఇట్స్ ఓపెన్ అండి. ఈవెన్ ఆ ట్రైలర్ ఈస్ వెరీ ఓపెన్. ఇట్ ఈస్ డైరెక్ట్లీ టు ద పాయింట్. అండ్ దీంట్లో గిమిక్కులు
తిప్పి తిప్పి చూపించడానికి ఏం లేదు. ఇట్స్ జస్ట్ ద స్క్రీన్ ప్లే విచ్ ఇస్ ఇంటర్వోవెన్ ఇంటూ అ డిఫరెంట్ స్టైల్, బట్ అదర్వైజ్ ఇట్ ఈస్ అన్ ఆనెస్ట్ నరేషన్ ఇస్ వాట్ ఐ ఫీల్. అండ్ లూజర్ కోసం ఇందులో అంటే ఎవ్రీ మూవీలో మీరు బెటర్ పర్ఫార్మెన్స్ చూపిస్తూనే ఉంటారు, బట్ పర్టికులర్ గా లూజర్ కోసం ఏదైనా ప్రాపర్ ప్రిపరేషన్ చేయడం కానీ హార్డ్ వర్క్ చేయడం కానీ మన ప్రాపర్ సెపరేట్ సంథింగ్ న్యూ ఏదైనా చేశారా? ఇది ఎయిర్ రైఫిల్ నేర్చుకోవడం యాక్చువల్లీ, అండ్ అదొక 1 month ట్రైనింగ్ అలా తీసుకున్నాను. దానికి ఐ గాట్ లిటిల్ సర్టిఫికేట్ కోర్స్, నీల్కంఠ్ సార్ అని గగన్. So yeah, I did a little course there, and then akkada I picked up how to use the gun, how to do అది ఎట్లా ఉండాలి, ఎట్లా చేయాలి, ఎట్లాంటి ఎక్సర్సైజ్ చేయాలి, బ్రీతింగ్ చాలా ఇంపార్టెంట్. సో ఐ యూస్ టు వర్క్ ఆన్ మై బ్రీతింగ్, అండ్ కదలకుండా నించోవాలంటే ఎట్లా ఉండాలి, ఇవన్నీ వారు నేర్పించారు. సో ఐ హ్యాడ్ సమ్ ఫార్మల్ ట్రైనింగ్ ఇన్ ఎయిర్ రైఫిల్, సో అది హెల్ప్ అయింది. అండ్ ఆల్సో ఆ స్క్రిప్ట్ బాగా రాశాడు అభిలాష్, సో ఐ కెప్ట్ ఇట్ రీడింగ్ మల్టిపుల్ టైమ్స్ టు అండర్స్టాండ్. సో నార్మల్ హోంవర్క్ అంతే, పెద్ద ఏం చేయాలి అంతే అంతే. ఓకే, బట్ యు డిడ్ 1 month ఆఫ్ రైఫిల్ నేర్చుకుని ట్రైనింగ్ చేశారు కదా? తప్పదు, ఎందుకంటే ఇట్ షుడ్ నాట్ లుక్ ఫేక్ నేహా, ఇట్ షుడ్ నాట్ లుక్ లైక్ ఏదో ఆ గన్ పట్టుకున్నాడు ఏదో చేయాలి, ఇట్లా కాదు. ఐ వాంటెడ్ టు డూ ఇట్ నైస్ అండ్ రైట్, సో అందుకని ఐ డిడ్ దట్. టోటలీ, అండ్ ఇట్ వెల్ డిజర్వ్డ్ వచ్చేసింది, దానికి ఫలితం వచ్చేసింది అది చూసేసారు కూడా, రైట్? యా. అండ్ ఐ టెల్ యూ ఇంకొక పాయింట్ ఏంటంటే ఇన్స్టాగ్రామ్ లో మీ డిపి కూడాను విన్నింగ్ మూమెంట్ ది అదే డిపి పెట్టుకున్నారు. సో ఐ వాజ్ సర్చింగ్ ఫస్ట్, ఎతుకుతున్నాం ప్రియదర్శి, అండ్ అక్కడ ఏదో స్పోర్ట్స్ బ్యాక్గ్రౌండ్, ఇండియా ఫ్లాగ్ అంటే ఎవరో ఒలింపియనో ఇంటర్నేషనల్ ప్లేయరో అలా పెట్టుకుంటారు. నో, ఇట్స్ నాట్ దిస్ ప్రియదర్శి అని ఐ వాజ్ చెకింగ్ డౌన్. అది ఎందుకు అంటే ఐ రిమెంబర్ దట్ వాజ్ మూమెంట్. అంటే అది యాక్చువల్లీ మేము లాస్ట్ సీన్ షూట్ చేస్తున్నాం బెంగళూరు లో. సో అప్పుడు బెంగళూరు లో ఒక ఏజెన్సీ ఉంది, అక్కడ ఒక షూటింగ్ అది ఉంది, అక్కడ వీవర్ షూటింగ్ అనమాట. అది చూడంగానే నాకు, అండ్ అది నేను కూడా తీలే, నా మేకప్ ఆర్టిస్ట్ అతను తీసాడు, రషివా అని. సో చూడగానే బాగా అనిపించింది, పెట్టేసుకున్నా ఇంకా. టోటలీ. అండ్ ఈ మూవీలో మీతో పాటు అంటే డిఫరెంట్ క్యారెక్టర్స్ గా స్టార్ట్ అయినా ఇట్స్ ఎ డెస్టినీ అనేది చూపించారు టోటలీ. బట్ డూ యూ రియలీ బిలీవ్ ఇన్ డెస్టినీ, రాసి ఉంటుంది ఇలాంటిది ఏదైనా బిలీవ్ చేస్తారా? Not really. I think somewhere we human beings subconsciously want what we want. Like, నేను అది నమ్ముతా. అంటే ఓకే, డెస్టినీ ఐ డోంట్ నో హౌ టు, దాన్ని కొంచెం నేను దాన్ని ఏదో పెద్ద ఫిలాసఫికల్ గా దాన్ని ఏదో అటు చెప్పాలని లేదు, బట్ ఏమో ఐ థింక్ సమ్వేర్ హ్యూమన్ బీయింగ్ మనం అందరము అది అంటారు కదా, వాట్ యూ సీకింగ్ యూ అని. సో మేబీ ఐ డోంట్ థింక్ ఇప్పుడు మీరు సూరి లైఫ్ లో చూస్తే అది డెస్టినీ కాదు. బేసిక్లీ ఇట్ ఈస్ the sacrifice of let's say Ruby Shabana, Wilson, and his friends who actually come up to help him. So I think yeah, maybe destiny anocha emo teliyadu naaku kuda. Okay, let's just leave it like that. And in movie lo yeah, chepandi. No, that's it. Yeah, that's it. Tell me. Yeah. And yeah, మూవీలో మీకు అట్ ద ఎండ్ అంటే వచ్చేసరికి ఎక్కువగా మీరు శశాంక్ అండ్ కల్పిక తోటి ఎక్కువగా జర్నీ ఉంటుంది. సో హౌ వాస్ దట్ వర్కింగ్ విత్ దెమ్? Both of them are amazing artists. మీరు చూసారు వాళ్ళ పర్ఫార్మెన్స్ కూడా, అండ్ ఇట్ వాజ్ లైక్ టు ఫీడ్ ఆఫ్ ఈచ్ అదర్స్ ఎనర్జీ సమ్ టైమ్స్. ఎందుకంటే ఇప్పుడు దట్ వన్ సీన్ బిట్వీన్ మీ అండ్ శశాంక్, అది అంటే మేము లైన్ చూసుకున్న తర్వాత ఒక రిహార్సల్ చేసుకుంటున్నాం, మాకు అర్థమైపోతుంది ఇంతే కదా మనోడు చేస్తున్నాడు నేను ఇస్తున్నా. అంటే ఇట్స్ లైక్ దట్ గివ్ అండ్ టేక్ రిలేషన్షిప్ బిట్వీన్ మీ అండ్ శశాంక్ వాజ్ అమేజింగ్, అండ్ సో వాజ్ విత్ కల్పిక. ఆ బ్యాంక్ సీన్ ఎస్పెషల్లీ చాలా బాగా వచ్చిందని చాలా మంది అన్నారు. అది కూడా అంతే, ఇట్ వాజ్ జస్ట్ లైక్ స్పాట్ ఆన్, రెడీ షూట్ చేద్దామా అంటే షూట్ చేద్దాం. సో అండ్ వి జస్ట్ ట్రైంగ్ టు గెట్ ఇట్ బెటర్, ఇంప్రూవైజ్ చేస్తున్నాం, అట్లా చేద్దామా అని. Working with both of them is very nice.
అండ్ వీళ్ళు ఈవెన్ కల్పిక నాకు ముందు వేరే సినిమాలో నుంచి తెలుసు. సో నాకు దట్ ఫ్రెండ్షిప్ హెల్ప్. అండ్ వి శశాంక్ ఐ బీన్ ఆల్వేస్ గ్రేట్ ఫ్యాన్ ఆఫ్ హిస్ వర్క్ ఇన్ అయితే. లేకపోతే నేను అనుకోకుండా ఒకరోజు ఎన్నిసార్లు చూసాను నాకు బాగా గుర్తు. అండ్ ఒక చాలా న్యాచురల్ పర్ఫార్మర్ సైలో కూడా బాగా చేశాడు. సో విత్ హిమ్ నాకు విత్ హిమ్ ఇట్ వాజ్ లైక్ అన్నా చేద్దామా అంటే ఇట్లా చేయాలి అట్లా చేయాలని ఇట్ వాజ్ మోర్ లైక్ దాట్. సో ఇట్ వాజ్ వెరీ నైస్ టు యునో లైక్ working with some nice actors. yes totally నిజంగానే. అండ్ యునో మీ సెట్ మొత్తంలో బాగా ఎక్కువగా అల్లరి చేసేది ఎవరు? నరేష్ కెమెరామెన్. అవునా? కెమెరామెన్ అల్లరి చేస్తారా? నేను యూజువల్ గా మీరో లేకపోతే శశాంక్ లేకపోతే కల్పిక అంటారో అని ఎక్స్పెక్ట్ చేస్తున్నాను. మీ పేరు ఎక్కువ ఎక్స్పెక్ట్ చేస్తున్నా, బట్ నరేష్ గారు లేదు. వీళ్ళు ఏమైందంటే సో బేసిక్లీ ఆల్ ద టీమ్ మెంబర్స్, మేజర్ టీమ్ మెంబర్స్ ఎవరంటే అన్నపూర్ణ ఫిల్మ్ స్కూల్ నుంచి వచ్చేవాళ్ళు అనమాట వీళ్ళంతా. సో అభిలాష్ తర్వాత యంగ్స్టర్స్ అరౌండ్. యా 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 సో వీళ్ళంతా ఏంటంటే వీళ్ళందరూ ఒకే క్లాస్మేట్స్ వీళ్ళందరూ. సో ఏమైందంటే వీళ్ళందరూ అరే తురే అనుకుంటే చాలా సరదాగా ఉండేది. సో దట్స్ హౌ ఐ మెట్ నరేష్. అండ్ నరేష్ వీళ్ళందరూ చాలా ఫన్ అంటారు అనమాట. చంద్ర ఇస్ ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్. ఇప్పుడు రూబీ షవానా కోచ్ ఉన్నాడు కదా, ఎస్ హీఈస్ ది ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ అనమాట. సో అతను కూడా ఇట్ వాస్ ఫన్, ఇట్ వాస్ నైస్, గుడ్ టీమ్ అండ్ చాలా బాగుండే. బట్ నేను అభయ్ కలిసినప్పుడు కూడా ఇట్ వాస్ నైస్, గుడ్ ఫన్ బేసిక్లీ. ఓకే, దట్స్ రియలీ నైస్. ఇక్కడ ఒకసారి కమెంట్స్ వస్తా ఉన్నాయి, సో వాళ్ళందరికి కూడా ఒకసారి హాయ్ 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 చెప్పేస్తే దే విల్ ఫీల్ గుడ్. అండ్ పాపం ఇందాక నుంచి ఎవరో లక్ష్మణ్ అని నా మేకప్ మీద ఏడుస్తున్నాడు. ఒక్కసారి ఆన్సర్ ఇస్తాను బాబు. ఇన్ని రోజులు మేకప్ మీద నుండి మేకప్ చేసుకున్నాం కాబట్టి మాకు అలవాటు లేదు. ఇప్పుడు ఏదో ట్రై చేసిన నా మచ్చలు నేను కవర్ చేసుకోనికి నా మేకప్ చూడు ఆపి ప్రియదర్శి ముచ్చట్లు వినరాదు నా పొంద ఇందాక నా మీద వాడు ఏడుస్తున్నా. నమస్తే కాక, నమస్తే భార్గవ్, నమస్తే కామ్రేడ్ బాయ్ అన్న చెప్పన్న దీపు. సో ఐ థింక్ 188 మంది చూస్తున్నట్టున్నారు ఇప్పుడు. థ్యాంక్ యూ సో మచ్ మీ అందరికి చూస్తున్నందుకు. వరుణ్ థ్యాంక్స్. ప్రియదర్శి సార్ థ్యాంక్ యూ. పార్ల అన్వేష్ థ్యాంక్ యూ సో మచ్. Yeah, you are saying something, Neha. Yeah, and you know, very urgent గా నాకు హాయ్ చెప్పు, నేను నీ ఫ్యాన్ ని అన్నా అంట. రికీ. హాయ్ రికీ. హాయ్ పూజిత. లూజర్ అనే ఒక వర్డ్ కి ఒక యునో న్యూ డెఫినేషన్ ఇచ్చేసింది లూజర్ టీమ్ ఈ సిరీస్ తోటి. ఐ బిలీవ్ సో, బికాస్ ఇప్పుడు పెట్టడం కూడా అందరు లూజర్ హార్ట్స్ పెడుతున్నారు, లూజర్ ని పాజిటివ్ సైడ్ లో చూస్తున్నారు. అంటే ఒక లూజర్ వెనకాల కూడా ఎంత హార్డ్ వర్క్ ఉంటుంది అనేది, యూనో ఎంత సాక్రిఫైసెస్ ఉంటాయి. లూజర్ ఇస్ నాట్ జస్ట్ లూజర్ అని అనిపించింది నాకైతే. సో వాట్ డు యు సే అబౌట్ దట్? ట్రూ, అది దట్ ఈస్ దేర్. ఈ సిరీస్ స్టార్ట్ అయ్యే ముందు దేర్ ఇస్ ఎ కొటేషన్, అది మర్చిపోయినట్టున్నా, బట్ ప్రతి విన్నరు దాని ముందు లూజరే అని ఒక ఇది వస్తుంది అనమాట. సో ఇట్ ఈస్ ఆల్సో టు సెలబ్రేట్ హార్డ్ వర్క్. లూజర్ ఈస్ ఆల్సో అబౌట్ సెలబ్రేటింగ్ హార్డ్ వర్క్. అండ్ చాలా మంది ఇట్లా లక్కీగా ఫ్లూక్ లో వచ్చేసింది అది అనుకుంటారు, కానీ కాదు. దాని వెనకాల చాలా కష్టం ఉంటది. దాని వెనకాల చాలా ఎన్నో రాత్రులు దాని గురించి ఆలోచించుకుంటారు, నిద్ర పట్టకుండా చాలా ఉంటాయి. సో టు ప్రైమరీలీ సే ఇట్ ఈస్ లూజర్, ఇట్ ఈస్ ఆల్సో టు celebrate that hard work, celebrate those people in those times, in those journey. చాలా మంది అంటుంటారు ఇట్లా రూట్స్ మర్చిపోతే, డోంట్ ఫర్గెట్ యువర్ రూట్స్, ఆల్వేస్ బీ గ్రౌండెడ్. ఇవన్నీ ఎందుకంటారు అంటే బికాస్ టు దట్ సిగ్నిఫికెన్స్ ఇస్ దాట్. సో అందుకని ఐ థింక్ దట్ ఈస్ ద రీజన్ దీని లూజర్ అని అట్లా పెట్టి పేరు దాన్ని అట్లా చేసినాం బేసిక్లీ. ఓకే, సో లాంగ్ రీజన్ బిహైండ్ ఇట్. సో యూజువల్ గా ప్రియదర్శి అంటే బిఫోర్ కమింగ్ టు యాక్టింగ్ ఏమైనా స్పోర్ట్స్ లో రియల్ టైమ్ లో స్పోర్ట్స్ లో ఉన్న ఎక్స్పీరియన్స్ ఏమైనా ఉందా? ఏం లేదు, నేను కార్పొరేట్ స్కూళ్ళల్లో కాలేజీలో చదువుకొని గేమ్స్ ఎక్స్ట్రా కరిక్యులర్ యాక్టివిటీస్ అన్ని దొబ్బినాయి. సో నేను అప్పుడు ఇంతకుముందు వేరే స్కూల్ ఉంటుండే, దాని ముందు ఒక స్కూల్ ముందు, బట్ అక్కడ కొంచెం ఐ హ్యాడ్ టూ మచ్ ఆఫ్ లైఫ్ బాగుండే అక్కడ. కానీ తర్వాత నేను చదువుతలేనని మా నాన్న తీసుకొచ్చి ఒక స్కూల్లో పడేసిండు. స్కూల్ బాగుండే కానీ అంటే అక్కడ ఎక్కువ అంతా చదివే అనమాట, ఎక్కువ చదువుతారు, తక్కువ గేమ్స్ ఆడతారు. సో అట్లా టచ్ పోయింది అక్కడి నుంచి మొత్తం. బట్ ఎంఏలో ఎంజాయ్ చేసిన నేను. ఎంఏలో క్రికెట్ ఆడుతుండే అప్పుడప్పుడు అవన్నీ. సో బాగుండే అట్లా.
ఓకే, సో ఇప్పుడు ఒకవేళ ఏదైనా స్పోర్ట్స్ పిక్ చేసుకోవాలి, ఒక స్పోర్ట్ అంటే వాట్ వుడ్ బి ప్రియదర్శిస్ ఫేవరెట్ స్పోర్ట్? ఐ థింక్ ఇప్పుడు ఎయిర్ రైఫిల్ ఆడిన కదా, ఐ థింక్ నేను వాలీబాల్ ఆడతాను మంచిగా. నెక్స్ట్ వాలీబాల్ అదొక చాలా ఇష్టం. కాన్సెప్ట్ రాబోతుందా ఏంటి? లేదు, జస్ట్ ఎప్పుడైనా కుదిరితే. అక్కడ ఏంటంటే మన గ్రౌండ్స్ తక్కువ, బాగా అయ్యో, వీడియో పాజ్ అయింది. ఒక టైంలో. సో అయ్యో, యా వచ్చింది. హలో, యా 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 నేహా, స్టక్ అవుతుంది కొంచెం. ఇట్స్ ఫైన్ నౌ. సో నెక్స్ట్ వాలీబాల్ వినిపిస్తుందా? పిక్ చేసుకుంటారు అనమాట. యా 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 యా, రిక్కీ మేబీ అంటున్నారు అట్లనే నీ చేద్దాం. యాక్టింగ్ సూపర్ ఏమంటావు? అన్న సిరీస్ లో 100%. థ్యాంక్ యూ సో మచ్ రిక్కీ, థ్యాంక్ యూ సో మచ్. చాలా మంది మంచి రివ్యూస్ ఇస్తున్నారు. ఇందాకే మారుతి గారు, కాలభైరవ, తర్వాత వంశీ పైడిపల్లి గారు ఫోన్ చేశారంట మా టీం మెంబర్ కి, అంటే శశాంక్ కి. అండ్ చాలా మంది చాలా చాలా మంచి రివ్యూస్. నేను ఎప్పుడు ఇట్లాంటి రివ్యూస్ వస్తాయని అనుకోలే. బట్ వెరీ హ్యాపీ ఫర్ ఆల్ ద గుడ్ రివ్యూస్. అండ్ ఓకే, సో ఇప్పటి వరకు లవ్ చాలా రివ్యూస్ వచ్చాయి అంటున్నారు కదా. వాట్స్ యువర్ ఫేవరెట్, అంటే ఎవరి దగ్గర నుంచి వచ్చింది ద బెస్ట్ రివ్యూ, మీ ఫేవరెట్ రివ్యూ? బెస్ట్ రివ్యూ అంటే ఒక ఇద్దరు ముగ్గురు ఫ్రెండ్స్ అన్నారు దట్ నాకు దర్శి కనిపించలేదు, లేదా నా ప్రీవియస్ మూవీస్ లో ఉండే ఏ క్యారెక్టర్ నాకు కనిపించలేదు అన్నారు. ఐ థింక్ మేబీ దట్ ఈస్ ద యునో సారీ మేబీ దట్ ఈస్ సంథింగ్ ఐ చెరిష్. దట్స్ నైస్, సూపర్. అంటే పర్సన్ ఇన్వాల్వ్ చేయగలిగారు అంతగా. యా, మేబీ దట్ కుడ్ బి పాసిబుల్లీ అ రీజన్. సో సో ఒక్కసారి యూనో లూజర్ నుంచి బయటికి వచ్చి ఒకసారి ప్రియదర్శి హోల్ కెరియర్ అండ్ లైఫ్ గురించి ఒకసారి మాట్లాడుకుందాం ఇన్ షార్ట్ క్విక్ లో. సో ప్రియదర్శి, అసలు వాట్ ఈస్ యువర్ ప్లాన్? వాట్ డూ యూ వాంట్ టు డూ? కమీడియన్ గా, లీడ్ గా, ఒక సీరియస్ క్యారెక్టర్ లో, అటు యాంకర్ గా, అసలు లైక్ వాట్ నెక్స్ట్? వాట్ యూ వాంట్ టు డూ? వాట్స్ హ్యాపెనింగ్? there's no plan, Neha. There's never, I don't plan anything basically. All I uh, all I do is listen to stories when somebody comes with an interesting idea. అంతే, ఒక కథ చెప్తాను, ఎవరన్నా వస్తే వింటా, విని చూసుకొని ఇది బాగుందంటే దాన్ని ఎట్లా ముందుకు తీసుకుపోవాలని ఆలోచిస్తా. బట్ అదర్వైజ్ దేర్ ఇస్ నథింగ్ లైక్ ఒక ప్లాన్ ఉండాలి, ఒక 1 year ఇట్లా కావాలి, నెక్స్ట్ ఇయర్ అట్లా కావాలి. ఐ డోంట్ అట్లా ప్లాన్ చేయను నేను. జస్ట్ లెట్ గో విత్ ద ఫ్లో. దట్స్ ఇట్. Just go with the flow. ద జర్నీ ఇస్ వెరీ గుడ్. సో ఎస్. అండ్ మీరు ఇందాక ఇప్పుడే జస్ట్ సబ్జెక్ట్స్ గురించి మాట్లాడారు, స్టోరీ సెలెక్షన్ గురించి. సో ప్రియదర్శి ఎటువంటి థింగ్స్ మీద ఎక్కువ ఫోకస్ పెడతాడు ఒక స్టోరీని సెలెక్ట్ చేసుకునేటప్పుడు? అంటే మీ క్రైటీరియాస్ ఏంటి? క్రైటీరియా ఏమి ఉండదబ్బా నేహా. వింటాను, ఇట్లా టంగ్ ఇట్లా బాగా నచ్చగానే అరే చేద్దాం అని అనిపిస్తుంది అంతే. ఇంక నేను పెద్దగా దాన్ని ఇవి ఇట్లా చేయాలి, అట్లా చేయాలి, ఇంకా ఇది యాక్ట్ 1, యాక్ట్ 2, యాక్ట్ 3 ఇట్లా ఉండాలి, అట్లా ఉండాలి, అట్లేం లేదు. ఇట్స్ జస్ట్ దట్ ప్యూర్లీ అది తెలియదు అబ్బా, నాకు తెలియదు. వాట్ ఇస్ గుడ్ స్టోరీ అంటే చెప్పలేం కదా మనం కూడా. సో ఇట్ ఈస్ లైక్ దాట్. ఇట్ ఈస్ లైక్ వాట్ ఈస్ ద బెస్ట్ బిర్యానీ అంటే హౌ డూ యూ టెల్ దాట్? సో ఇట్స్ లైక్ దాట్. సో యా. ఓకే, దట్స్ రియలీ నైస్. అందరు కూడాను నెక్స్ట్ కమింగ్ అప్ ప్రభాస్ మూవీలో అప్డేట్ గురించి అడుగుతున్నారు. లాట్ ఆఫ్ క్వశ్చన్స్ దే. మీ రోల్ ఏంటి అని అడుగుతున్నారు. జయంత్ ఇప్పుడే అడిగారు. ఇట్స్ మీ లావణ్య శంకర్ కూడా ఇప్పుడే అడిగారు. సో ఐ థింక్ వీఆర్ ఇంచింగ్ టువర్డ్స్, అంటే కొద్దిగా మెల్లమెల్లగా మేము షూటింగ్ వైపు ప్రయాణిస్తున్నాం అనుకుంటున్నాం. ఎందుకంటే ఇవాళ ఎటువంటి లాక్డౌన్ లేదు మనకి ఇవాళ తెలంగాణలో. అంటే హైదరాబాద్ లో ఉంది కానీ మిగతా ప్లేస్ లో పెద్దగా లేదు. ఐ థింక్ ఎప్పుడైతే షూటింగ్స్ కి కూడా పర్మిషన్ ఇస్తారో ఐ థింక్ విల్ స్టార్ట్ యునో వర్కింగ్ ఆన్ దాట్. ఐ థింక్ అట్లా ఐ థింక్ వీ కెన్ షూటింగ్ మళ్ళీ మొదలెట్టుకుంటాం. ఇప్పుడైతే షూటింగ్ కొంచెం అయింది, ఇంకా చాలా ఉంది షూటింగ్ చేయాల్సింది. అండ్ ఫస్ట్ లుక్ అవన్నీ ఎప్పుడు నా రోల్ ఇంట్రెస్టింగ్ ఉంటుంది. ఐ టెల్ యూ. అది ఇప్పుడు ఎందుకు చెప్పొద్దంటే అది కొంచెం ఆగి చెప్తాను నేను దాని గురించి. అండ్ ఇప్పుడైతే ప్రస్తుతానికి ఇంకా వీఆర్ నియర్లీ వెయిటింగ్ ఫర్ షూటింగ్స్ టు స్టార్ట్ అంతే. ఓ yes, అందరూ డెస్పరేట్లీ వెయిటింగ్ అసలు. యా యా.
And yes, మీరు సైమా లాంటి స్టేజ్ లాట్ ఆఫ్ యాంకరింగ్ స్టఫ్ కూడా చాలా చేశారు, పెద్ద షోస్ ని హోస్ట్ చేశారు అలాగా. లైక్ అసలు ఇట్ వాస్ లైక్ అంటే అవలీలగా చేసి పడేస్తారు. అండ్ స్పెషలీ మీరు మీ రాహుల్ అసలు ఇద్దరి కాంబినేషన్ ఇస్ లైక్ జస్ట్ పర్ఫెక్ట్. అంటే ప్రిపేర్ అవుతారా వీళ్ళు, లేకపోతే నాచురల్ గా ఇంత సింక్ లో ఉంటారా అన్నట్టు అనిపిస్తుంది. దాని గురించి చెప్పండి. there is lot of preparation అండి. ఈసారి సైమాకి లాస్ట్ టైం సిద్ధార్థ్ గౌతమ్ అని ఒక రైటర్ రాశాడు, మేము కొంచెం నేను రాహుల్ రాసుకున్నాము. ఈసారి వీ హ్యాడ్ 2 రైటర్స్, నేమ్లీ హృదయ రంజన్ అండ్ సంతోష్ కుమార్ అని. వీ హ్యాడ్ 2 రైటర్స్, దేవర్ అమేజింగ్, చాలా బాగా రాశారు. అండ్ అది మేము ప్రాక్టీస్ చేసాం. బట్ అదంతా ఒకటైతే ఒక లెజెండరీ పర్సన్ వచ్చి దాన్ని నెక్స్ట్ లెవెల్ తీసుకుపోయారు. వారి పేరు సుమా అన్నమాట. సో వారు ఇట్లా రాగానే అదంతా ఇట్లా మారిపోయింది నెక్స్ట్. సో మా పర్ఫార్మెన్స్ కి, మా కాంటెంట్ కి, అఫ్ కోర్స్ మా పర్ఫార్మెన్స్ మేము చేసిన అది ఓకే, నేను రాహుల్, బట్ దాని వెనకాల కృషి హృదయ్, సంతోష్ అండ్ సుమక్క గారిది బాగుంది అనమాట. అట్లా సుమక్క గారు షీస్ లైక్ ఎవర్ గ్రీన్. ఇంకెన్ని సంవత్సరాలు చేసినా షీల్ స్టీల్ ఇట్. యా, షీస్ అ లెజెండ్. యా Yeah, so I always have this doubt. అంటే నేను మిమ్మల్ని సైమా షార్ట్ ఫిలిం అవార్డ్ షోలో చూసాను. యూఆర్ లైక్ వెరీ క్లోజ్ బై, ఐ వాస్ దేర్. సో ఆ టైంలో కూడా మీరు, ఐ వాస్ ద వన్ హూ హోస్టెడ్ ఇట్. ఐఎమ్ సో సారీ నేహా, నిజంగా నాకు సారీ. ఓకే ఓకే, చెప్పు. సో మీరు రాహుల్ కూడా అక్కడ ఉన్నప్పుడు, ఈవెన్ నేను స్టేజ్ మీద ఉండి ఇక్కడ మాట్లాడుతున్నా, అక్కడ ఏదో ఒక సైగలో, ఏదో ముచ్చట్లో, ఏదో చూపించుకోవడమో, ఏదో సంథింగ్ నడుస్తూనే ఉంటుంది మీ ఇద్దరి మధ్యలో. అసలు ఏం మాట్లాడతారు? ఏం లేదు బై, మజాక్ చేస్తుంటాం మేము ఇద్దరం ఇట్లా. వి పుల్ ఈచ్ అదర్స్ లైక్ అంతే, దేర్ ఇస్ నథింగ్ క్రేజీ ఆర్ సంథింగ్. అంటే కొంచెం చిన్న ఒక ఇన్సిడెంట్ అన్నా, లేకపోతే ఒక ఎగ్జాంపుల్ అన్నా, వి వాంటెడ్ టు నో. అంటే బ్రోచేవారు ఎవరు షూటింగ్ అనుకుంటా, మేము ఇక్కడ ఐ థింక్ గుంటూరులో షూట్ చేస్తున్నట్టున్నాం. అప్పుడు వీ హ్యాడ్ లాడ్ ఆఫ్ ఫన్, ఎందుకంటే ఆ సీన్స్ మా మధ్యలో ఉండేవి. ఇట్ వాజ్ చాలా ఎట్లా చెప్పాలంటే చాలా కామికల్ గా చాలా ఇది వచ్చాయి అనమాట. సో వీ యూస్ టు ఇంప్రూవైజ్ దేర్, ఎస్పెషల్లీ దట్ సీన్ యూ రిమెంబర్, ఆంటీ మా నాన్న వాళ్ళ ఫ్రెండ్ అని ఒక డైలాగ్ ఉంటుంది అనమాట. సో అదంతా వీ యూస్ టు ఇంప్రూవైజ్. అండ్ వివేక్ ఆత్రేయ కూడా మాతో ఇట్లా హెల్ప్ చేసేవాడు. సో దాట్ వే ఇట్ వాజ్ గ్రేట్ ఫన్. అండ్ ఉండే ఇప్పుడు సడన్ గుర్తు రావట్లేదు, కానీ దేవర్ లాట్ మెనీ ఇన్సిడెంట్స్ వేర్ we used to make a lot of fun and happy nice. Yeah. Oh yes, I can see the happiness. Stage మీద కూర్చున్నప్పుడు కూడా మీ ఇద్దరు కళ్ళు చూపులు హ్యాండ్ సైకిల్స్ నడుస్తూనే ఉంటాయి. సచ్ గుడ్ ఫ్రెండ్షిప్. అండ్ అలాగే ఇప్పుడు రాహుల్ అంటే మీకు ఎంత క్లోజ్ ఫ్రెండ్, సో అలాగా ఇండస్ట్రీలో మీరు చేసుకున్నటువంటి అలా మంచి క్లోజ్ ఫ్రెండ్స్ ఇంకెవరైనా ఉన్నారా? ఉన్నారు. వి హ్యావ్ ఫ్రెండ్స్ అట్లా అంటే కిషోర్ అన్న తోటి, తర్వాత మళ్ళీ సత్యనారాయణ రాజేశ్వరన్ కానీ వీళ్ళందరితో మాట్లాడుతూనే ఉంటారు. తర్వాత సందీప్ కిషన్ అండ్ విశ్వాక్ సేన్, తరుణ్ భాస్కర్, రీతు కానీ లేకపోతే విజయ్ కానీ, ఆల్ ఫ్రెండ్స్ ఉంది ఇండస్ట్రీ ఓన్లీ. అండ్ అంటే అఫ్ కోర్స్ తరుణ్ భాస్కర్ వీళ్ళందరూ నాకు బయట నుంచి తెలుసు కానీ, బట్ పీపుల్ పాపులర్లీ విష్ణు గానీ వీళ్ళందరూ ఐ నో ఇట్ ఫ్రమ్ అవుట్ సైడ్ మై ఇదనమాట. అభినవ్, తర్వాత అభినవ్ గోమటం తెలుసు కదా మీకు, కౌశిక్ 2.0 తర్వాత. అండ్ వి హ్యాడ్ దర్శన్ అని ఇప్పుడు నెక్స్ట్ ఇచ్చిన వాహనములు నిల్పరాజు సినిమా డైరెక్షన్ చేస్తున్నాడు మనోడు. సో హీఈస్ మై ఫ్రెండ్స్. విర్ ఆల్ లైక్ ఫ్రెండ్స్ ఫ్రమ్ ది ఫ్రమ్ లాంగ్ టైమ్ అంటే లైక్ దాదాపు 7-8 years నుంచి వీళ్ళు నాకు తెలుసు. దే బీన్ పార్ట్ ఆఫ్ మై లైఫ్. అండ్ వాళ్ళే ఇప్పుడు నాకు మళ్ళీ అంటే ఇండస్ట్రీకి వచ్చిన తర్వాత నాకు కొంచెం సందీప్ వీళ్ళందరూ పరిచయం అయ్యారు, కానీ దే ఆల్ బికేమ్ వెరీ క్లోజ్ అండ్ వీ కీప్ ఇన్ టచ్. అండ్ నిన్న కూడా మాట్లాడుతుండే సందీప్, స్పోక్ టు మీ అండ్ ఆల్. బట్ దీస్ ఆర్ ద కోర్ ఐ పీపుల్ ది హ్యాంగ్ అవుట్. నేను ఎక్కువ హ్యాంగ్ అవుట్ అయ్యే వీళ్ళతో.
Oh, okay. That's really nice. And also, మీ ఇంకొక జర్నీ గురించి తెలుసుకోవాలనుకుంటున్నాను. పెళ్లి చూపులు was like everybody's life changing. I would definitely say that. థ్యాంక్ యూ. రైట్. సో పెళ్లి చూపులో స్పెషల్ గా ఆ డైలాగ్ అయితే ఏ రేంజ్ లో ఎన్ని సిచ్యుయేషన్స్ లో మేము ఎలా వాడుకుంటామంటే ఒక నెక్స్ట్ లెవెల్ అన్నమాట. సో ఐ నో మిమ్మల్ని చాలా మంది క్వశ్చన్ అడిగి ఎంబారెస్ చేస్తుంటారు, బట్ ప్లీజ్ ఒకసారి లైవ్ లో మీతో అడిగి తెచ్చుకోవాలని. ఎందుకంటే చాలా మంది అన్న ఒక డైలాగ్ చెప్పు, దర్శి ఒక డైలాగ్ చెప్పు, ప్రియదర్శి ఒక డైలాగ్ చెప్పు అని చాలా మంది అడుగుతున్నారు. సో యూ షుడ్ సే దట్. ఓకే, నేను లూజర్ లో డైలాగ్ చెప్తాను, ఎందుకంటే వి ఆల్ నో హౌ పెళ్లి చూపులు డైలాగ్ చెప్పి చెప్పి మీకు కూడా విసుకొచ్చుంటుంది. బట్ ఐ టెల్ డైలాగ్ ఫ్రమ్ డెఫినెట్లీ. బీడీ కొన్న రూపాయి, బిచ్చగానికి ఇచ్చిన రూపాయి, పైసలు విలువ ఎట్లా ఖర్చు పెడుతున్న దాంట్లో ఉండదురా, ఎందుకు ఖర్చు పెడుతున్న దాంట్లో ఉంటది. Totally, truly awesome. Yeah. And yes, పెళ్లి చూపుల్లో ఒక నెక్స్ట్ లెవెల్ కి తీసుకెళ్లిపోయింది. సో ఆ పెళ్లి చూపుల మెమరీస్ జర్నీ గురించి ఇన్ షార్ట్ మీ మాటల్లో. పెళ్లి చూపులు ఇస్ సెలబ్రేషన్ ఆఫ్ లైఫ్ అండ్ ద ఫిల్మ్ దట్ పుట్ మీ ఆన్ మ్యాప్. అండ్ అది చాలా విధంగా అంటే ఇట్స్ అ గ్రేట్ డిస్కవరీ ఇన్ మై లైఫ్, ఎందుకంటే అప్పుడు దాకా నేను కామెడీ చేస్తాను నాకు తెలియదు. సో ఐ థింక్ దాట్ వే ఇట్ వాస్ గ్రేట్ ఫన్ వర్కింగ్ ఆన్ దట్ ఫిల్మ్. సో నాకు బాగా ఫర్ లైఫ్ ఐ థింక్ ఇట్ విల్ బి ఎచ్డ్ ఇన్ మై మెమరీ. సో ఐ లవ్ దట్ ఫిల్మ్. ఓకే. సో పెళ్లి చూపులు అని ఇట్లా మెమరీస్ లో చెక్ చేయగానే ఏం గుర్తొస్తుంటది మీకు ఎక్కువ? ఏదైనా సిచ్యువేషన్ గానీ, ఎక్కడైనా జరిగిన ఇన్సిడెంట్ గానీ అనేది ఉంటుంది కదా, అట్లా బ్లాక్ అయిపోయే తలకాయలో. సో అట్లాంటిది ఏమైనా ఐ ఉన్నాయి? థింక్ షూటింగ్ లో ఉన్నప్పుడు నేను విజయ్ ఇంకా అబ్బాయి ఉండే. సో ఆ ట్రక్ ఫుడ్ ట్రక్ బొటానికల్ గార్డెన్ దగ్గర బ్రేక్ ఫెయిల్ అయింది అనమాట. సో లక్కీగా ఎవరు లేరు, లేకపోతే నేను దాన్ని గుద్దేస్తుందా నేను. ఓ మై గాడ్. అది యాక్చువల్లీ ఆ సీన్ మీకు ఈ నగరానికి ఏమైంది లాస్ట్ లో ఉంటుంది, అదే సీన్ అది. ఇక్కడ దాన్ని అక్కడ వాడారు అలాగా? తెలీదు. ఓకే. అది యాక్చువల్లీ జరిగింది, బ్రేక్ ఫెయిల్ అయింది. ఓకే. లక్కీలీ ఎవరికేం రాలేదు, థ్యాంక్ గాడ్. యా. And Vijay Devarkonda కూడా is like super cool person. సో తనతో ఉన్నప్పుడు యూజువల్ గా ప్రియదర్శి అను విజయ్ దేవరకొండ మధ్యలో ఎటువంటి డిస్కషన్స్ నడుస్తాయి మాకు తెలుసుకోవాలని ఉంది. ఏం లేదు, మేబీ నెక్స్ట్ ఏం ఫిలిం వింటున్నాం, తర్వాత పార్టీ పార్టీ అంటున్నాం, మన ట్రావెల్ ఎక్కడికి వెళ్తున్నాం, తర్వాత ఇంట్లో ఎక్కడ పార్టీ, ఇంట్లో పేరెంట్స్ ఎలా ఉన్నారు, ఇవన్నీ జస్ట్ నాన్ ఫిల్మ్స్ మాట్లాడతాం మేము ఎక్కువ. అండ్ we speak less on films and ఓకే. yeah, I think that's how it is. మోర్ ఇమోషనల్ టాక్ జరుగుతుంటదా ఏంటి? ఏం ఉండదండి, ఎమోషనల్ టాక్ ఇస్ నథింగ్ లైక్ ఎమోషనల్ టాక్ ఎనీథింగ్. జస్ట్ if two friends are meeting on a set after a long time, how it will be, that will be అంతే, ఇంకా అంతకుమించి ఏం లేదు. we just talk నార్మల్ గానే ఉంటుంది. ఓకే. yeah. సో యా, ఇప్పుడు వి డోంట్ హ్యావ్ మచ్ టైం కాబట్టి క్విక్ గా, ఇప్పుడు మీకు చాలా మంది ఇండస్ట్రీలో ఫ్రెండ్స్ ఉన్నారు అని చెప్పారు కాబట్టి, సో ఐ జస్ట్ థాట్ టు ఆస్క్ ఫ్యూ క్వశ్చన్స్. ఇప్పటికిప్పుడు కుక్ చేసిన, సారీ. లెట్స్ జస్ట్ సీ, ఇప్పుడు సడన్ గా ఏ ఫ్రెండ్ దగ్గర నుంచి కాల్ చేస్తే అరే వీడు మళ్ళీ ఏదో గొడవ పెట్టుకున్నాడు, వీడు మళ్ళీ ఏదో తలకాయ నొప్పి పని చేసిండు అనేటటువంటి ఫ్రెండ్ ఎవరు? ఫ్రెండ్ ఉంటేనే యాక్చువల్లీ విన్సెంట్ అని, వాడు ఇప్పుడు మంచిగా అయిపోయింది, కానీ ఇంతకుముందు వాడు ఫోన్ చేస్తే అట్లా అనిపించేది కాదు సార్. ఓకే. సో ఏ ఫ్రెండ్ కాల్ చేస్తే వీడు మళ్ళీ ఏదో రికమెండేషన్ తీసుకొచ్చిండు, మళ్ళా ఏమో కథ పట్టుకొని వచ్చిండ్రా అని అనిపించే ఫ్రెండ్ ఎవరు? అనుదీప్ అని. అనుదీప్ చూస్తున్నాడు నాకు తెలియదు, కానీ అనుదీప్ జాతరత్నాల డైరెక్టర్. వాడు నాకు కొరియన్ ఫిల్మ్స్ మంచి రికమెండ్ చేస్తాడు. యాక్చువల్లీ వాడు చెప్పిన, అంటే అనుదీప్ చెప్పిన ఫిల్మ్స్ నేను చూస్తున్నా ఇప్పుడు నేను. సో హీ కమ్స్ విత్ గుడ్ రికమెండేషన్స్. ఇవి చూడండి, అది కూడా చాలా బాగుంటాయి. అంటే ఇట్స్ ఆల్ నైస్, గుడ్, మీనింగ్ఫుల్. బట్ ఫోన్ ఇస్తే మామయ్య సినిమా చూసిన మామ అంటుంటాడు. సో అట్లా. ఓకే. అండ్ ఏ ఫ్రెండ్ దగ్గర నుంచి కాల్ వస్తే పక్కా ఇది బ్రేకప్, వీడు మళ్ళా వేసుకుంటేనే కాల్ చేసిండు, సో ఏదో హార్ట్ బ్రేక్, ఏ ఫ్రెండ్ వీడు? ఇప్పుడు లేరు యాక్చువల్లీ చెప్పాలంటే. ఒకప్పుడు ఉండే. యా, చాలా మంది ఉండే. ఓకే.
సో ఇప్పుడు ఇంకొకటి, ఏ ఫ్రెండ్ దగ్గర నుంచి కాల్ వస్తే ఇప్పుడు వీడు కాల్ ఎత్తిందంటే నేను పార్టీకి పోవాలి, వీడు కాల్ చేసిందంటే పార్టీ కోసమే చేస్తాడు, ఎవరు ఆ ఫ్రెండ్? అట్లాంటి వాళ్ళు ఒక 4-5 ఉన్నారు యాక్చువల్లీ. యా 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 సో ఉన్నారు యాక్చువల్లీ. మాకు తెలిసిన వాళ్ళు ఎవరైనా ఉన్నారు అందులో? సీతారాం అండ్ రాహుల్ కాన్ఫరెన్స్ వచ్చిందంటే పార్టీ అన్నమాట. సో ఏదైనా గుడ్ న్యూస్ వచ్చిందన్నా కానీ రాహుల్ దగ్గర నుంచి ఫస్ట్ కాల్ వచ్చేస్తుంది, లెట్స్ పార్టీ మామా అనా? రాహుల్ గాని సీతారాం, మేము జనరల్లీ నేను సీతారాం, రాహుల్ గాని, విష్ణు గాని కాల్, then we'll actually have party then. Oh, that's superb. That's really nice. So sorry and thank you so much Kuda Priyadarshi. In short, నేను another 15 minutes ఇద్దరు దగ్గరికి కూడా వెళ్ళిపోతా. శశాంక్ అండ్ మల్లిక కూడా వెయిటింగ్ లో ఉన్నారు. థ్యాంక్ యూ సో మచ్. ప్లీజ్ డూ. బిఫోర్ వి సే బాయ్, ఒక్కసారి మీ మాటల్లో ఇప్పుడు చూసిన వాళ్ళందరికీ మనం ఇంటరాక్ట్ అవ్వలేకపోయాం, వాళ్ళ క్వశ్చన్ ఆన్సర్ చెప్పలేకపోయాం, ఒకసారి లూజర్ గురించి అండ్ వాళ్ళకి ఒకసారి హాయ్. So I think the 130 people are watching this right now. Thank you so much. మీరు లైవ్ చూస్తున్నందుకే కాదు, లూజర్ ని సపోర్ట్ చేసినందుకు. ముందు ఇంకా మేము చేసే ఏదైనా మీకు నచ్చుతుందా అంటే థ్యాంక్ యూ సో మచ్. మీరు ఇట్లా అసలు ఇచ్చి పడేస్తున్నారు వ్యూస్ కానీ ఏం కానీ. థ్యాంక్ యూ సో మచ్. ఐ లవ్ యూ ఆల్. Awesome. Thank you Priyadarshi. Thank you so much. Thanks Neha. Thank you so very much. Bye bye. Thank you. See you soon. Bye.